السلام عليكم ورحمة الله وبركاته. الحمد لله وحده، والصلاة والسلام على من لا نبي بعده، أما بعد. মুহতারাম সামিঈনে কেরাম, আমি কইছিলাম যে নমাজর ফরজ যে ওয়াজিব গেছে গিয়া, ওয়াজিবর বিবরণ গেছে গিয়া, তে এখন আমরা নমাজর 13টা ফরজ আছে, ওগুন হিকি লাগি। এই নমাজর আন্দর বাহির ইয়ো আছে, 13টা ফরজ আছে। নমাজর খাড়া অওয়ার আগে অইলো ছয়টা, যে জিনিস না অইলে আপনে খাড়া অইতা পারতা নায়, নমাজর উপযুক্ত নায়, ওটা অইলো ছয়টা। আর নমাজো খাড়া অওয়া থাকি লইয়া সালাম ফিরানি পর্যন্ত অইলো সাতটা, ও অইলো 13টা। হগুইন্তরে ভিতর কয় বা আন্দর কয়। আর খাড়া অওয়ার আগ পর্যন্ত যে জরুরি শরাইত যেগুইন, ওগুইন্তরে শুরুতে সালাত কয়, শর্তে সালাত, ইগুইন না অইলে আপনে নমাজর উপযুক্ত নায়, ইলা অইলো ছয়টা। তে প্রথম আমি বাইরর ছয়টা ওগুইন কইয়ার, আপনারা খেয়াল করি হুনউক্কা। তে ছোট ছোট করিয়া, ভাঙ্গি ভাঙ্গি কইলে, ছোট ছোট করি কইলে আপনারা হিকিতেও আসান অইবো, বাচ্চাইন্তরে হিকাইতেও আসান অইবো। ওটার লাগি বাহিরর ছয় ফরজ আমি কইয়ার, আপনারা খেয়াল করউক্কা। নমাজর বাহিরে ছয় ফরজ। পয়লা বদন পাক, দুসরা কাপড় পাক, তিসরা নমাজর জাগা পাক, চৌথা সতর ঢাকা, পাঁচওয়া ওয়াক্ত পরিচয় করা, ছটুয়া কিবলা দিকে খাড়া অওয়া, কিবলামুখী অওয়া। এই ছয়টা অইলো নমাজর বাহিরে। শর্তে সালাত, ওগুইন না অইলে আপনে নমাজর উপযুক্ত নায়, ও ওগুইন অওয়া লাগবো। ওগুইন্তরে কয় বাহিরে ছয় ফরজ। এই বাহিরর ছয় ফরজ, ওগুইন আমরা হিকিতাম, বাচ্চাইন্তরেও হিকাইতাম। আর এর ভিতরে ইনশাআল্লাহ পরে আইন্দা সবকো আন্দর সাত ফরজ, যেগু ভিতরর সাত ফরজ, ওগু আইবো। আর এরপরে তার কিছু খুলিয়া বিবরণ আইবো, যে সতর কতখান আছে, সতর কারে কয়। এরপরে আপনার কিবলার রুখ যেগু, কিবলার রুখ নির্ণয় করা, ইগু সম্বন্ধে কিছু মাত আছে, সতর ঢাকা সম্বন্ধে মাত আছে, সিজদার জাগা সম্বন্ধে থুড়া মাত আছে। ও ইগুইন ইনশাআল্লাহ মাতিমু, আইবো, আপনারা খেয়াল করি হুনবা, ইনশাআল্লাহ ফায়দা অইবো। جزاكم الله خيرا في الدارين. والسلام عليكم ورحمة الله وبركاته.